언제부터일까 내 작은 생각들 언제부터일까 내 작은 생각들 저는 언제부터일까도 한번 아니면 제 생각은 내까지는 찍어야 까가 끝까지 들릴 것 같아가지고 언제부터일까 내 작은 생각들 영원히 내 곁에 머물 수 있을까 헤어짐이란 비브라톤 없이요 헤어짐이란 상상 못한 헤어짐이란 상상 못한 남의 얘기들 못한 여기 숨을 안 쉬었나요? 한 번 더 해보고 싶었거든요 헤어짐이란 상상 못한 남의 얘기들 어떤 순간 날 얼어붙게 해 붙게 해 어떤 순간 날 얼어붙게 해 네 번째 줄 방금 전 건 어땠어요? 어떤 순간 날 얼어붙게 해 여기에서 어떤 빼고 사진 다 좋거든요 저 남의 얘기들 어떤 순간 날 얼어붙게 해 그 코러스 원 My graduation 그쪽 걸음 My graduation 그쪽 걸음 Graduation 괜찮나요? 그러면 뒤에 다시 볼까요? My graduation 그쪽 걸음 My graduation 그쪽 걸음 My graduation 그쪽 걸음 마지막 한 번 안아줘 존 뒤에 마지막 한 번 안아준 뒤 이런 소리로 하면요 준 뒤에 진성처럼 한번 마지막 한번 안아준 뒤에 준 뒤에 아 너무 높은데 방금 어떻게 들렸을까요? 마지막 한번 안아준 뒤에 준 뒤에 마지막 한번 안아준 뒤에 준이요. 마지막 한번 알아준 준 뒤에 마지막 한번 알아준 뒤에 얘를 이 정도 소리를 내는 건 어떨까요? 준 뒤에 마지막 한번 알아준 뒤에 손 흔들어 안녕 마지막 인사하고 돌아서면 날 기다린 세상으로 가 손 흔들어 안녕 마지막 인사하고 돌아서면 날 기다린 돌아서면 날 세상으로 가 돌아서면 날 기다린 세상으로 기다린 세상으로 가 기다린 세상으로 가 많이 행복하게 될 거야 그거야 비브라톤 하나도 없이 아니면 많이 행복하게 될 거야 많이 행복하게 될 거야 네, 오늘 우리 겨울 앨범의 수록곡을 녹음을 했는데요. 드림으로서는 이런 노래를 처음 해보는 것 같아요. 멜로디 자체도 되게 희망차긴 한데 뭔가 약간 좀 슬프기도 하고 그래서 여러분들이 들었을 때 이번 겨울 또 이런 노래로 인해서 힘을 얻지 않을까 싶습니다. 녹음할 때도 되게 희망차게 불러달라라고
얘기를 많이 해주셔서 더 그냥 잘 불렀으니까 예쁘게 잘 들려주셨으면 좋겠습니다. 그리고 우리 드림 앨범이랑 같이 그런 추운 겨울도 잘 지내셨으면 좋겠습니다. 날 위해 쉬어 주나 아 시간이 가는 게 싫을 만큼 따스했던 반짝인 옷은 그리고 너무 만큼 시간이 가는 게 싫을 만큼 따스했던 싫을 만큼 너무 크게 너무 세게 또 네 시간이 가는 게 싫을 만큼 따스했던 반짝인 옷은 그리고 너무 아 네 여기 비브라토 넣는 게 반짝인 옷은 그리고 너무 짝 약간 좀 아쉬운 것 같아요. 반짝인 옷은 그리고 반짝인 옷은 그리고 너무 누군가를 믿기 힘들 때아 때가 너무 빨랐어요. 누군가를 믿기 힘들 때 항상 같은 자리에서 날 위해 서 있어 You know 날 위해 서 있어 You know 많이 행복하게 될 거야 많이 행복 아 네 많이 행복하게 될 오. 너의 사랑을 너무 잘하니까 길어도 밤을 떠나보내려 해 길어도 밤을 떠나보내려 해 이거 너요? 약간 해 이거 길었던 밤을 떠나보내려 해 길었던 밤을 떠나보내려 해 약간 오반가요? 더 잘해야겠지만 길었던 밤을 떠나보내려 해 저는 두렵지가 않아 저는 두렵지가 않아 네 저는 두렵지가 않아 브릿지예요? 네 영원이란 걸 꿈꾸지는 않아 영원이란 걸 꿈꾸지는 않아 지금을 빛나게 하면 돼 지금을 빛나게 하면 돼 지금을 빛나게 하면 돼 지금을 빛나게 하면 돼 인사를 하고 아 이렇게 해서 인사를 하고 세상으로 가 타이밍 좋네요 손을 들어 안녕 마지막 인사하고 손을 들어 안녕 마지막 인사하고 돌아서면 날 기다린 세상으로 가 와, 이 노래 나중에 콘서트 라이브 할 때 너무 좋을 것 같아 사랑을 너무 잘하니까 더 두렵지가 않아
영원이란 걸 꿈꾸지는 않아. Graduation 이번 앨범 제 완피 너무 좋았어요. 결과 다 잘 나오겠지만 근데 저한테 제일 중요한 건 과정이거든요. 제일 아쉬운 부분이 그냥 더 즐기면서 녹음할 수 있고 더 잘 할 수 있었는데 근데 몸 컨디션으로도 안 되고 그리고 시간상으로도 안 되다 보니까 너무 좀 아쉬운 부분이 많았는데 근데 오늘 하는 이 노래는 노래도 원래 데모 들었을 때부터 이거 바로 제 최애곡이에요. 이번 앨범에 ANL, 북극성, 버퍼링 쓴 세 명이 같이 만든 곡이에요. 또 편곡은 작곡가 켄지 누나다 보니까 이 네 명 조합이 데모 듣기 전부터 노래 안 좋을 수 없어요. 그래서 더 녹음하면서 느끼면서 할 수 있고 더 즐길 수 있었던 것 같아요. 끝나고 그 아쉬움이 아 아까 뭐 그게 아쉬움 아니라 더 하고 싶은 아쉬움. 이 아쉬움이 제일 좋은 아쉬움이잖아요. 그래서 너무 행복했어요. 그래서 이 노래 진짜 완전 내 최애였어요. 이제 내 최애곡들 우리의 계절, 레인보우, 북극성, 이거. 이제 콘서트 이 노래 하기 위해서 제가 또 싸울 거예요. 이 노래를 무조건 할 거예요. 이제 난 그만 졸업하려고 해. 그만 졸업하려고 해. 이제 난 그만 졸업하려고 해. 아, 너무, 야, 이번 거 좀 센나요? 졸업하려고 해. 네. 이제 난 그만 졸업하려고 해. 졸업하려고 해. 불안해하던 그 많은 나를 기억해 이 벅찬 감정. 아, 네. 불안해하던 그 많은 나를 기억해 이 벅찬 감정. 아, 다시 보겠습니다. 기억해 벅찬 감정. 전 너무 좋아요. 네. 퍼스트요? 눈 보라 속길을 밝히는 불. 눈 보라 속길을 밝히는 불. 낯선 걸음 그리고 더 멀리. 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 난 낯선 걸음. 네. 낯선 걸음 그리고 더 멀리. My graduation 그첫 걸음 그첫 걸음. My graduation 그첫 걸음 그첫 My graduation 그첫 걸음 My graduation 그첫 걸음 My graduation 그첫 걸음 My graduation 그첫 걸음. 네. 활활 보내주려 해. 활활 보내주려 해. 기억해 It's only us. Ah yeah. 네. It's only us. Ah
yeah. 네. 기억해 It's only us, yeah. 와우, 네. 기억해 It's only us, yeah. 아, 할 수 있을 것 같은데. 그 한 번만, 한 번만. 아, 사야! 네. 언니, 어서. 나, It's only us now. It 아, 그, 음이 어 It's only us. 네. It's only us now. 아 네. It's only us now. NCT 드림의 이야기에서 뭔가 또 새로운 그 챕터의 시작을 알리는 그런 곡이 될 수도 있지 않을까라는 생각이 들어요. 많이 기대해 주세요. 마이 그레듀레이션 축하해. 네, 랩을 먼저 하겠습니다. 야 yeah. 왜 언제나 부족한 것만 같던 어쩔 줄 모르던 노래 전에 안에 그 작은 어른 yeah. 왜 언제나 부족한 이 음이요? 알겠습니다. 해보겠습니다. Yeah. 왜 언제나 부족한 것만 같던 어쩔 줄 모르던 노래 전에 안에 그 작은 어른 내 안에 오케이 오케이 가겠습니다. Yeah. 왜 언제나 부족한 것만 같던 어쩔 줄 모르던 오래전 내 안에 그 작은 어른 Not bad, not bad. 솔직히 약간 좀 더 진짜 그 드라마틱한 게 너무나도 필요한 파트라고 나도 느꼈었기 때문에 한 번만 좀 더 된 걸로 한번 시도해 네, 오케이 오케이 Yeah 왜 언제나 부족한 것만 같던 어쩔 줄 모르던 오래전 내 안에 그 작은 어른 Yes. 왜 언제나 부족한 것만 같던 어쩔 줄 모르던 오래전 내 안에 그 작은 너는 이 테이크 그래도 괜찮긴 한데 어쩔 줄만 찍을까 막 혼자서 생각하고 있었는데 아 모르던까지요? 아 왜 언제나 부족한 것만 같던 어쩔 줄 모르던 오래전 내 Oh my god. 근데 저도 괜찮았던 것 같아요. 오케이 와 막연했었던 질문들 답을 쫓아가 톤만 좀 더 무겁게 나오고 싶긴 한데 쫓아가 쫓아가 이 정도 차이 yeah 막연했었던 질문들 답을 쫓아가 이 정도 동경했던 여행을 시작할 때 미지의 별 동경했던 여행을 시작할 때 미지의 별 동경했던 여행을 시작할 때 오케이 좋습니다 할랍 the world is paving you
담을 것들 가득한 세상. 와. 와 진짜 말 뭔가 되게 기분 좋게 나왔다. 에이. 꿈꾸진 않아. So loud. 뭔가 time to shine 이런 거가 어울릴 것 같긴 한데. It's just a ball round 이거구나. Keep your light bright. 뭐 keep your light bright 이런 것도 있을. Keep your light bright. Keep your light bright. 아. Keep it. 따스한 손에 온기 그리고 우리. 아니 이게 와 준이 형이 너무 잘했어. 와 모두 떠나보는 그 다음 남은 건 모두 떠나보는 그 다음. 저도 괜찮은 것 같아요. 근데 뒤까지도 그래도 여러 번 해봐야 돼요? 오케이 오케이. 모두 떠나보는 그 다음 남은 건. 저 남은 거는 이건 것 같아요. 따스한 손에 온기 그. 오! 뭔가 나온 것 같은데? 따스한 손에 온기 그. 오! 손에 온기 그리고 우리. 고생했습니다. 미지의 별 공경했던 여행을 시작할 때 My graduation 그첫걸음 많이 행복하게 될 yeah. 거야. 마치 눈보라 속 길을 밝히는 불. 그래 너만을 보고 걸어온 거야. 지금 우리 둘뿐이야. 왜 언제나 부족한 것만 가도 어쩔 줄 모르던 오래전 내 안에 그 작은 너는. Yeah, we going. 막연했었던 질문들 답을 쫓아가. 보는 그 다음 남은 건 따스한 손에 온기 그리고 우리. 아, 아 뭔가 아 너무 멋있어요. 이 특별한 만큼 또 특별한 수록곡을 준비를 했는데요. Graduation이라는 곡입니다. 방금 녹음하고 왔는데 이 곡 또한 켄준 누나와 함께 완성을 했는데 Graduation 하면은 저희 모두가 좀 약간 생각나는 것들이 있을 텐데 그거에 대한 뭔가 스토리를 좀 풀어내는. 이렇게 보면 디어드림의 그 Full Circle 만들어줄 노래가 된 것 같아서 뭔가 처음 받았을 때부터 되게 좋다라고 생각을 했고 되게 팬들도 좀 진짜 좋아할 것 같다는 생각이 들었습니다. 많이 많이 기대해 주세요. 아라프타토 나 걷는 길 홀로 외롭지 않다고. 나 걷는 길 홀로 외롭지 않다고. 네, 가성을 지금 해야 될 것 같아요. 야. 많이 행복하게 될 거야. 그저 걸음. 많이 행복하게 될 거야. 지금 거야. 그저 걸음. 많이 행복하게 될 거야. 많이 행복하게 될 거야. 썼는데 아까 무조건 끊어서 딱 그렇게 아. 많이 행복하게 될 거야. 너를 감싸 안아줄 거야. 네 너를 감싸 아 이거를 아. 줄 거야 줄 거야. 너를 감싸 안아줄 거야. 너를 감싸 안아줄 거야. 너를 감싸 안아줄 거야.
감싸 안아줄 거야. 미지의 별 동경했던 여행을 시작할 때 미지의 별 동경했던 여행을 시작할 때 Graduation. 네 잘했습니다. 제가 정말 좋아하는 스타일 이렇게 콘서트나 어떤 무대에서 하는 그런 모습이 상상이 되는 그런 곡이기도 하는데 여러분들한테 들려줄 그 날이 되게 기대가 되고 재밌게 들어주시고 이거를 들어주는 콘서트 기대해주세요. Let's go. Yeah. 네, 이거 전체적인 바이브가 좀 샤해야 되나요? 네. 아니 그 톤은 그냥 뭐 공기를 더 섞어야 되는지 아니면 그냥 이 데모처럼 그냥 땡땡한 톤으로 가도 되는 건지. Yeah. 지금 이 기분은 내게 전해야 할 텐데 마음이 조급해. Yeah. 그 전해야 할 여기 괜찮나요? 야할 이게 좀 톤 다르게. 피치가 올라갈 필요는 없는 거죠. 내게 텐데 조급해. Yeah. 나의 세상 끝에 남은 나. 아, there. 브라 와우. 나의 세상 끝에 남은 너. 좋은 하수 녹일 거야. 좋은 하수 수녹이 수녹일 거야. 좋은 하수 녹일 거야. Where we doing the planet? 길이를 밤의 공기 잡은 순간 흩어지던 창백한 보름빛. Where we doing the planet? 길이를 밤의 공기 잡은 순간. 안 맞는 느낌은 혹시 없나요? 네, 리듬이 좀 더 타이트해야 되나 해서요. Where we doing the planet? 길이를 밤의 공기 잡은 순간 흩어지던 창백한 보름빛. 네, 네, 그 빛을 좀 창백한 푸른 빛. 아, 네. 길이는 밤의 공기 잡은 순간 흩어지는 창백한 푸른 빛. 행복하게 될 거야. 많이 행복하게 될 거야. 행복. 많이 행복하게 될 거야. 천천히 더 커져가. 예. 어, 한번 해보겠습니다. 천천히 더 커져가. 에이! 감사합니다. 마지막 인사하고. 네, 오늘 녹음한 곡은 Graduation이라는 제목이고요. 드림이 옛날에 가지고 있었던 체제, 그 졸업에 관한 얘기를 담은 곡이고요. 그런 졸업에 대한 추억을 딛고 일어선다라는 그런 내용을 가진 곡이라서 드림의 이야기가 많이 담긴 그런 이 노래 많이 들으시면서 드림이 되고 함께 추억 공유 이렇게 합시다. 마치 눈보라 속 길을 밝히는 불. 그래 너만을 보고 걸어온 거야. 네. 마치 눈보라 속 길을 밝히는 불. 그래 너만을 보고 걸어온 거야. 우린 하얀 외계인. 외계인. 우린 하얀 외계인. 둘러봐 지금 우리 둘뿐이야.
우린 하얗게 인 둘러봐 지금 우리 둘 뿐이야 yeah. 그 끝에 네가 서 있어 Oh my yes 미지의 별 동경했던 여행을 시작할 때 미지의 별 동경했던 여행을 시작할 때 다시 미지의 별 동경했던 여행을 시작할 때 아, 제가 약간 미지의 별 이게 그게 틀린 거. 미지의 별 동경했던 거야. 이제 나는 단단히 서. 너를 거기 행복하게 될 거야. 이제 나는 단단히 서. 너를 감싸. Yep. 졸업에 관한 노래를 녹음을 했습니다. 우리 이마크 씨의. 뒤로 하고 드림은 이제 얼굴을 날아갈 것이다 그런 뜻을 담고 있는 노래 같아서 이 곡을 콘서트 때 한번 부르면 좋겠다 라는 생각을 했어요 곡들이 약간 뭐 어떤 거에 연장성 어떤 거에 연장성이 있어서 이제 그래서 이제 시리 여러분들도 그 약간 수록곡에 대해서 감정이입을 할 수 있고 그 다음에 저희도 저희의 뜻을 곡으로 잘 풀어내서 여러분들께 잘 전달될 수 있는 것 같아서 너무 좋고요 잔잔하면서도 약간 임팩트 있는 곡이니까 이 수록곡도 많이 사랑해 주셨으면 좋겠습니다 그럼 저는 지금까지 NCT 드림이었고요 그럼 저는 이만 퇴근해요